তারপরে সাজায় করে আনিয়া বিশ্বনাথে রাখো কুশ। অভিশাপ উঠলে কন্যা। মন্দির করে, দাসীর বুড়ি, দাসীর বুড়ি। ডাকে গনে গনে। কইল গো ভাই। তোমার কইলজা আমি খাই। বালা কথা কই। কিতা কইতাম, আস্তা রাইত ধরি খালি করায়। কইলে, এই, কইলে রে আমার রাস্তা আনবো না। কইলো তো আর আইবো তো কথা কইলো। রাইত 12টা অই গেছে কি? রাইত 12টা অইছে, মাইকে দিতা ইতা বইছে না, ইতা ভাই দি যদি মারে। এই, এই, আশা বাদশা আইবো নি? কইলো তো আইবো, গিয়ে কথা মিস করতো না, আইবো। ও ভাই, রাইত 12টা অইছে, রানী এত কি করি চায়? আরে বোধে তান বাদশা আন্দর আইলা না, তারে কি অইতো উপায়? ও দাসী। কিতা গো? এইগু বুড়া বাদশা বে। মনে হয় পাও হারাই দিছে। পাও হারাইছে না রে, ফাউরি লাইছে। ফাউরি লাইছে? ও। তুমি মিস করে পাইলা না, তো কথা কইছি। ওই বুড়া বাদশা মনে গেছইন গো বুলিয়া, ও দাসী। এই এসাই করতে কিতা করতে? এসাই করতে যে তুমি কুকিল কণ্ঠে শুনে একটা গান গাও। ও গান এগু কইলে আমার গান হুনিয়া বাদশা। ইলা আইতো পারে, তে গান এটা গাইলাম। ও ভাই, ও কথা কইয়া রানী করি না গো। আর ইঙ্গুল মন্দির করে গিয়া। দিলা দর্শন। ও মামর আইলায় না রে, আইলায় না রে, পড়িয়া রইল। ও ভাই গো, বিছানা বিছাইয়া রানিয়ে জুড়িল কান্দন, আর কুঞ্জনে হরাইয়া নিলা। বিছানার সুন্দর। ও দাসী। কিতা গো? যেমনে রানিয়ে গান আরম্ভ করছে, বাদশা আসিয়া। বাদশা আসলে আন্দর অনো গিয়া ঘন্টি বাজছে, যেমনে সাপ বাড়ি। বাদশা আমার কুদো দাউদি। এই, এই, এই। আমার বেগমর লগে কথা করছিলাম। কথা করছিলাম, আন্দর যাইতাম, দেখেনি আমার বেগমে অনো থাকি গান গারা রাহার লাগি। যেমনে হুনছইন বাদশা। বাদশা যেমনে গান হুনছইন, তাইন নাস্তা করিলাম, কি বাড়ি উঠিয়া। আরিকেন একটা জ্বালাইয়া বলকিনা তুমি শুনছইন গিয়া। উপরে লাঠি আতো লইয়া। আর দাঁড়াই, দাঁড়াই, দাঁড়াই গিয়া আন্দরো। ও ভাই, দেখ, দেখ করি, ভাই। কিশোর দর্শন। এই সময় গেলে বাদশা আন্দর মনে করে। রাজধানী টানিয়া দৌড়াই। লইয়া গেলা। রাধিকার চলে ধরি বিদায়। যেমনে রাইত অইয়া বিয়ান অইছে। এ, কইতাম না রে। এমনে বাদশা কিওর মুখ ধোয়া। আর কিওর কিতা ধোয়া, বুড়ো রামনি জীবনটা বেশ সুন্দর জীবন আর এই আল্লাহর গুয়া বার কাছে দিবা এক দোষ। দেখ, দেখ করি বাদশা, এই, আমার এটা দাম তো কি মাথা এই রে, আয় না রে, না রে গো, না। ওই গো, কিতা গো? এখন, এখন যাও কি তুমি দাসীর লগে, ওবা চিন্তা করো কি যাও? ও ভাই, গেদে করিয়া রানী করিছে গো। আর দাসী প্রাণ বড় গিয়া। দিছে দর্শন। কি বলছে তারপরে তে? দাসীরে গিয়া ডাকের কয়, এক কাম করি, আমি কিছু পাক পবিত্র অওয়া লাগবো। ও, ডাকো। ও গো, দাই। তোমার কইলজা আমি খাই, কিতা অইছে? বালা কথা কইছো। কিতা বালা কথা কইতা, তুমি এই দাই দাই কইয়া ডাকরায় আমারে। এই, মরে লইয়া সানের বান্দির ঘাটো যাইতাম। সানের বান্দির ঘাটো যাইতাম? ও। কিতার লাগি গো মাই? আমার বাচ্চা খাইল আন্দর আছে। আন্দর আছি? ও। এ তো ঘাটো নু যাত্রা চলছে, তোমারে লইয়া যাওয়া লাগবো। ওই। যাইতে অইলে নু আমার এক কথা আছে। কিতা? ইনো হুরুতা চিল্লাইয়া, ইনো চিয়া কুটিলার আমি কিতা করতাম রে বাবা? এখন কথা অইলো, তোর ইনো যাইতে অইলে এক কথা আছে, গতদিন আরাম তোর বাড়ি কামো। আর? আধা পথো আইয়া দেখি এমতুর মায়ের, হেমতুর মায়ে লাগছেন খেছিয়ার দরবার, টাট্টির উপরে দি উকি মারি জিগাইলাম যে এমতুর মা ইনো দরবার কিতা? মোর বা চাইয়া দিছে এক বিজলানি। তাই জন্য আছিল গেজুয়া দাঁতে গু, মুই দেখিয়া উল্টিয়া বলিয়া মোর বা চাইরটা দাঁত দিছি। এসে রাগ করি আইলাম বাড়িত। আইয়া লইলাম বাঙ্গা উড়ি একটা আর 10 নম্বরি কুদাল এখান, বাঁশর তলে গেলাম, মিটিংর তলে গেলাম, বাঙ্গা উড়িয়ে 10 উড়ি আনলাম, দাঁতো লাগাইলাম, তো লাগে না, জোড়া দি পড়ি যায় গিয়া। বাঁশর তলে তাহলে নু মাংস রাস্তা থাকে। এওত মাইয়া দি নুকনা কে কার বালে চিনে রে বেটা। হুকনা কার দর্শন। এ খাসা উড়াত ধরি দিমুনি, এখন তো মাইজে বাথরুম করো আর আইছে, ইটা না। এই বেশি। এই। ইখানে কবে ইরা কত পাঁচজন। এ ওটা যদি 2 ডিবি দিলাস, তে আমি তোরে লইয়া গুছলো যাইমু। ইটা 2 ডিবি আছে, ই ছয় সাত করে কিতা দিবে? ই ছয় সাত করে তুমি ইনকাই, ই ছয় সাত করে হুইল কমান্ডার, আমি লইয়া যাইমু, ঠেলাই দিতে যাইমু। হাসানি। ও। ও ভাই, আসলে ইয়ার আমি করিছন গমন আর মন আসামে মন্দির গাছ দিয়া। ইয়া দিছইন দর্শন। কই গো, ও দাসী। কিতা গো বিবি? বালা কথা কইতা। তুমি যে বালা কথা কইছো মেলা হই গেছে। এই, একটা বুঝলোর বুয়াই খাই রে স্থানে। ও বেটি, বুঝলোর বুয়া মোর মাথা তেলাইয়া করে, অতদিন তুই কিতা কইয়া করলে? ওই যে এমনে এমনে চিনি না তে কিতা করে? আর কিতা না, এমনে এমনে খাও না ছিলাই। এবারে চিনি না। গোটা ইয়া এঙ্গা হইছে গো, মাই কুনুকে নেরা না আনছিলাম, বুড়া গেল বাসার লাগি। ও বেটি, এ? বুঝলো বুয়া তোর দরকার নি বেশি। ও বেটি। এ আমি একটা ইতি আপনার কাছে তোরে কইতাম নি। ও ভাই। অতিষ্ঠ কেরালা বাজা, বিসি গোসা গো, শ্বশুরন্তে লতাবালা যায় পোষা ফল। আমার শব্দ উড়ে মিঠা উড়া উঠছে না। তোমার শব্দ উড়ে উঠছে না, যে আমি কিতা হতো, আমি 10 পয়সা দিয়ে গেলাম, এগুলো একটু পাতলা পাতলা দুয়া বস কোথায় যাইছো গিয়া? না গো ভাই, মার হইতো না। হইতো না নি গো। না। এ আরো একটা আইছি, আরো কোনো গেছ থাকি। কার আনছো? ও বাড়ির যদু মুল্লার গেছ থাকি। দেখি খরচ হয়। ইন্নি গুসল, বিন্নি গুসল, গুসল গোপা গোপ, দলর তলে হল্লা রাইয়া, ইয়ালো, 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 ইয়ালো। এই রঘু না দুয়া। এই গো দুয়া না নি বেটি। তুমি তুই না করি তুই ভাই গুসল করি চাইবা, তুই গো দুয়া নাই। এই গুসল আর ইনা নেস্তা না। এ কথা হলো তা নিতাম আইছে। ওটাও তো একটা। কথা একটা ডাল দুইটা, এক আমরা তো দুইটা ডাল দিছে, তোমার অসুবিধা কিতা? ওই তো আমরা এই ধরনের গুসল করিও। হাছা কস নি? ওই। ও ভাই, দেখ, দেখ, করিয়া না, ভীষণ গমন, আষাঢ়ের মাঝে ঘাটো গিয়া। ভীষণ গমন। ও ভাই, ঘন্টা বানিয়ে আমি আবার না। ও ভাই, রীতের গোসল করিয়া রানিয়ে বড় মদতনে লক্ষ টাকার শাড়ি তুলিয়া লইছো। মস্তকের উপরে। এই মাথা আস্তি। না বেটা, আমি কোমরর লাগান তোমার লাগান কুচি কাচি দি ফিনছে বেটা। কোমরো দাসীর মুড়িরে রাখিয়া। রাখিয়া ওটা লাগছে কইবারে। কইল গো, বুড়া দাসী। কিতা গো, পাকনা মাই। তুমি বালা কথা, আস্তা রাইত ধরি মোরে সাতারা ঘুমাইতে দিলা না, কিতা বালা কথা? এই, এই। ইতর গোসল করি চাইতাম কার? এ, ওটা তোর কোনো দিকে আইছো না নি, ইতর গোসল করি কার বায় চাইতে? না। আমার ইয়া জিকারে। কার বায়? ও সাত দশাতি কুত্তার বায়। কুত্তার লগে তুই যাইবে আগে আগে, কুত্তা যাইবো করে করে, ঘুম উঠা। উল্টা কুকুরটি বরাবরই করস কিতা? তোর হইতো না নি গো। না। এ কাম ওর বেটি। এ? তাইলে আমার বায় দিয়া। তোর মুখে চাইছি। মাইনষর লাখান মানুষ অইবো, শুয়োরর লাখান তুতা অইবো। এই মানুষের মুখে গালিবা হুঙ্গা নুঙ্গা। হুঙ্গা নুঙ্গা গাইলি তাই তো আপন মোর মাত মাত অইছি বেটি, আমি আনা ভাবে আইছলাম, হুঙ্গা নুঙ্গা গাইলিতা। না গো, আমার অইতো নায়। অইতো নায় নি গো? না। এ চাইলা তোর বাসার বায়দি। বাসার মুখে চাইছি। মাথা পাইবো। পায় না যদি। সন্না পাইবো। সন্না পায় না তে। নাক পাইবো। নাক পায় না তে। মুখ পাইবো সব। মুখ পায় না তে। কোটা পাইবো। কোটা পায় না তে। গলা পাইবো। গলা পায় না তে। না পাইবো। পায় না তে। নাভি পাইবো। পায় না তে। এ লামা তিনটা মানে একটা পাইবো। রাজু বিলাই বেটি, কোরআন তো পাইতো, পাইতো, আর কিতা পাইতো? তো হলো এটা পাইতো। না, একটা পাইতো। একটা পাইতো। ও ভাই, এই সমাধি সভ্যতা অস্থানে কইয়া, বাদশার একনা মাসে রানী রেখে উঠছে ইয়া, দুইওনা মাসে রানী রক্ত বাঁধে ঝুলা। খাইছইন। তুবেদি তিন মুড়া। ও দাসী। কিতা গো? এই আমার ধরিলাইছে গো। তোমারে কিটিয়ে ধরছে গো? কুন্তায় ধরছে না, পেটো বিষে ধরছে। পেটো বিষে ধরছে, তোর গ্যাস্ট্রিক উস্ট্রিক না কিতা বেটি? ও না বেটি, কুনুগুনি অইবা। কুনুগুনি অইবা? ও। এ তো এক কাম করতাম অইব গো। তুই এক ঠেলা লাগবো তোর ঘরো কুনুগুনি অইলে। তুই দি কিতা করতে? বা মাই গো, তোমার ঘরো জীবনে অইছে না, তোমার নয়া ওরা। তুই আনিয়া দুয়ারিত বাতিলো জ্বালাইয়া থইমু, যদি মাইনষে ছইয়া হামাইন না ঘরেদি উপরি লাগি যাইবা গিয়া হবায়দি, তুমি কি জন্মাইয়া লাভ অইব কিতা? আচ্ছা, ও। ও, ওটা লাগবো, তাই ও দাসী মাই বলছি, তোরে বিছনাখান দেখি আমার খুবই মাইন্ড করে। পুরন যাবে, তুমি জোর সুজা পয়লাও জ্বালাই ফুড়িয়া মাইলি বেইনো বেজাল আছে। কিতা অইছে? খুবেদি বেলুটা দিতে জ্বালাইয়া মাইলি, ও বাহরি কিতা অইব, ইনো নু এটা গুলো অইযিব। কেনে উত্তর গানো? ইনো তো আরো বেজাল গো। ইনো কিতা? ইনো হিন্দুর মন্দির গো। এক শিবর এক তলা, তার নাম অইলো গরম তলা। ইন দিয়ে বাজনা করতাল বাজাইয়া ভালোর চাইগু পেটর ভিতরে খাল করি মাইলি যাইগু, বাকরি কিতা অইব? তে অনো অইতো নায়। নে ও আর বাদ নাই। তে না কইস মোর খানো। ইনো আরো বড় দুষ্ট মাই। ইনো কিতা? ইনো আমরার মুসলমানর মক্কা ঘর। দিনে রাইতে নামাজ পড়ি, আল্লাহর দরবারো দোয়া তসবিহ করি, ইনো ঘর আউসি করলে বেজাল আছে তো মাই। ও দাসী মাই বলছি তোরে, মুইও বাগিনী জাগা নাই রে গো, চাইরো হুতার মাঝে। থাকবো গো মাই, তোমার লাগি রাখছি। খানো। ও দগনর বাঙ্গা ওখানো। ইনো নিলে? ইনো নিলে তোর একটা, ছাগলর দুইটা, কুকুরর সাতটা, সাত তিন 10টা। এই বাচ্চা উল্টা কুকুর আর ছাগল দিব না। রাগ করো শুনে বেটি, ইনো যাইবে যেন তোর ইতা দরকারই নাই নিতা। নিমু তো। ইনো ধন দৌলত কিছু নিতে নাই নি। কিছু নিমু। নিলে ইনো ওই যে বিষয় আছে আমি বাঙ্গিয়া কই। ছাগল দি তোর ঘরো কুনিগুলি অইলে। পয়লা অইলো কুত্তা দরকারি, কুত্তায় ফর দিবা, গাঁর ফুয়াইন বাংনায় নি তারে আগুলিয়া রাখবা। আর ছাগল দরকারি অইলো তোর দরকারি, তোর ঘরো কুনিগুলি অইলে। এগুদি তোর ফুয়ার আকিকা, আর এগুদি তোর বাচ্চার মুসলমানি। মুসলমানি দাদা। রাগ করিস না রে গো, মুসলমানি যে তুই অতদিন ধরি কিতা দি কাটাইলে, মুসলমানি, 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 মেমানি, ইতা যে সমান কথা, দুটা একটা।